강풍이 불더니만 만천이 집 앞에 요런 곳이 떨어져 있습니다. 여러분 아시겠습니까? 뭔지? 이 녀석은 아주 치명적인 놈입니다. 치명적인 놈. 바로 쐐기나방. 자, 이 가시를 잘 보시면 이게 굉장히 고통을 유발한답니다. 절대로 손을 대면 안 됩니다. 아하, 만천도 예전에 한번 쐐기나방 모르고 손 댔다가 한번 아이고 화끈하게 진짜 한번 당해본 적이 있는데, 이렇게 생긴 것들은 절대로 건드리면 안 됩니다. 뒤집어 봤습니다. 아하, 뒤집으면 이런 모습이구나. 어쩌다가 네가 바람에 날려서 여기까지 왔니? 불쌍한 놈. 또 뒤집어 봤습니다. 이렇구나. 우와, 쐐기나방 유충 무서워.